పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఓం శాంతి శాంతి శాంతి. అసతో మా సద్గమయ తమసో మా జ్యోతిర్గమయ మృత్యోర్మా మృతంగమయ. ఓం శాంతి శాంతి శాంతి. నిన్న క్లాస్లో మనం ఈ 7 రేస్ యొక్క ఇన్ఫ్లుయెన్స్ యానిమల్ కింగ్డమ్ మీద ఎలా ఉంటుంది అనే విషయం చదువుకుంటూ, ఈ యానిమల్ కింగ్డమ్ లో వాటిలో ఈ రేస్ అనేటువంటివి వాటిలో ఉండేటువంటి సెంటర్స్ ద్వారా పనిచేస్తూ వాటిలో మార్పు అనేటువంటి తీసుకొస్తుంది అనే విషయం మనం చదువుకుంటూ వస్తున్నాం. చదువుకుంటూ మనం one of the first ways in which man is learning this truth is through the discovery of that vibration emanating from a particular master. It must be remembered in this connection that in the animal 4 centers are functioning and 3 are present but latent in their effect and use. మొత్తం 7 centers లో ఈ 4 centers అనేటువంటి 4 రేస్ కి సంబంధించినవిగా పనిచేస్తున్నాయి. మిగిలిన 3 రేస్ ఆ 3 సెంటర్స్ అవి లేటెంట్ గా ఉన్నాయి కనుక ఆ సెంటర్స్ కి సంబంధించినటువంటివి ఆ రేస్ కి సంబంధించినటువంటి యానిమల్స్ లో ఇంకా వాటిలో సాధన అనేటువంటిది కానీ వాటిలో అప్లిఫ్ట్మెంట్ అనేటువంటిది కానీ కొంత స్లోగా ఉంది వాటిలో. The process followed in this each ray works on pours its energy through one or other of the centers in the etheric body of the entity, who informs an entire kingdom in nature, and then through the particular center galvanizes the individualizing unit into the needed activity. తద్వారా మన నీడెడ్ యాక్టివిటీకి తగ్గట్టుగా ఆ రే యాక్టివిటీ అంటే ఆ పరిస్థితులకు సంబంధించినట్టుగా అంటే వీడు ఉదాహరణకు వీడు భారతదేశంలో ఉంటే ఇక్కడ ఉండేటువంటి పరిస్థితులకు తగ్గట్టుగా వాడిని తయారు చేయడం అది గాల్వనైజింగ్ యాక్టివిటీ అంటారు. సో ఆ రకంగా యానిమల్ కింగ్డమ్ లో వాటిలో ఇప్పుడు ఎంత అప్లిఫ్ట్మెంట్ రావాలో అంత వచ్చేటట్టుగా ఈ రేస్ అంటే వాటి మీద పనిచేస్తున్నాయి. అంటే ప్రకృతి అని అనుకుంటే ఒక పదంలో అయిపోతుంది. దానిలో ఉన్నటువంటి అంతరార్థాలు తెలుసుకోవాలంటే ఏ రే యాక్టివిటీ ఏమిటి అనేటువంటి విషయాలన్నీ ఇప్పుడు చెప్తున్నారు. మామూలుగా చెప్పాలంటే పరమాత్మ యొక్క దీని చేత వాళ్ళు మారారు అంటుండేదే చెప్పుకోవచ్చు. కానీ అది దేని చేత అంటే ఈ రేస్ యాక్టివిటీ అంటే వాటి మీద పనిచేయడం చేత ఈ కార్యక్రమం అంతా జరుగుతుంది భూమి మీద. Into the needed activity. Later, when the ray effect psychologically speaking are better understood and the centers with their 7 ray vibrations have been more deeply studied, it will be found that through a particular center and along a particular ray vibration, forms of life and centers of consciousness can be conducted and known. సో 7 రేస్ కూడా ఈ 7 సెంటర్స్ ద్వారా పనిచేయడం అవి వాటి యొక్క ప్రభావం అనేటువంటిది వీటి మీద చూపించడం అనేటువంటిది ఉంటుంది. అయితే 7 సెంటర్స్ ఏమిటి ఈ 7 రేస్ ఏమిటి అనేటువంటి చెప్తున్నారు. వన్ ఆఫ్ ది ఫస్ట్ వేస్ ఇన్ విచ్ మ్యాన్ ఈస్ లెర్నింగ్ దిస్ ట్రూత్ ఈస్ టు ద డిస్కవరీ ఆఫ్ దట్ వైబ్రేషన్ ఎమనేటింగ్ ఫ్రమ్ ఏ పర్టికులర్ మాస్టర్. సో ఈ విధంగా ప్రతి కింగ్డమ్స్ మీదనను ఇవన్నీ ఇలా పనిచేస్తాయి. ఇది మానవుడికి ఎలా దర్శింపబడింది అంటే వాడు ఒక మాస్టర్ చేత వాడు డైరెక్ట్ అవ్వబడుతున్నాడు. అంటే ఈరోజు వీడు ఒక పని చేయడం కానీ
ఈరోజు ఒక విషయం వీడికి స్ఫురణకు వచ్చింది అంటే పైన ఉన్నటువంటి హయ్యర్ ఎనర్జీకి సంబంధించినటువంటి వాళ్ళు వీడికి ఆ విషయాన్ని డీకోడ్ చేసి ఇవ్వడం చేతి జరుగుతుంది. ఇది దేని చేత జరుగుతుంది? డీకోడ్ చేసి ఇవ్వడం అంటే అది ఆ రేస్ అంటే వాటి ద్వారా ఇది జరుగుతుంది. ఉదాహరణకి ఇక్కడ ఉన్నటువంటి వాడు ఎక్కడో కాకినాడలోనో ఎక్కడో విశాఖపట్నంలో ఉన్నటువంటి ఫోన్ చేసి పిలిచాడు అనుకోండి. ఎలా పిలిచాడు వీడు అంటే దానికి వాడినటువంటి పరికరం ఏంటంటే ఫోన్. అది ఎలాగో ఆ మాస్టర్ అన్నటువంటి వారు వీడికి రే యాక్టివిటీ ద్వారా వీడికి విషయాన్ని అనేటువంటిది అందిస్తూ ఉన్నారు. ఈ విధంగా వాడికి తెలియబడుతుంది విషయం. కనుక దాన్ని మాస్టర్ from a particular master which produces a reaction in himself and which calls for the response. Thus he is enabled to find out upon which ray his soul is found and to which ray group he should be attracted. This is of importance to the aspirant and should be considered more carefully than has hitherto been the case. For by it, the aspirant determines the nature and the quality of his soul type. ఇది also దీన్ని బట్టి తెలుసుకోవాల్సింది ఏంటంటే వీడు ఏరే యాక్టివిటీకి వీడు ఎక్కువగా వీడి సోల్ ఆకర్షింపబడుతుంది. ఎటువంటి కార్యక్రమం వీడు ఎటువంటి గ్రూప్కి వీడు ఆకర్షింపబడుతున్నాడు అంటే ఉదాహరణకి వీడు మాస్టర్ వీడిని ఏరే యాక్టివిటీకి సంబంధించిన వాడు ఆ మాస్టర్ వీడిని గైడ్ చేస్తుంటారు. సో దానికి తగ్గటువంటి విషయంగా వీడు ఆ గ్రూప్కి ఎక్కువ అట్రాక్ట్ అవుతుంటాడు. ఆ గురువు దగ్గర ఎక్కువ వీడి శిష్యరికం ఉంటుంటుంది. ఆ పర్టికులర్ రే యాక్టివిటీ వీడు ప్రధాన కార్యక్రమంగా కలిగి ఉంటూ ఉంటాడు మానవుడు. సో జంతువుల్లో చెప్పినప్పుడు ఏమని చెప్తున్నారు? సో ఈ రేస్ యాక్టివిటీస్ అన్నటువంటివి ఆ సెంటర్స్ లో పనిచేయడం అంటే జరిగి 4 సెంటర్స్ లోనూ ఒక్కొక్క రే ఒక్కొక్క సెంటర్ లో మనం ఫస్ట్ రే, సెకండ్ రే, థర్డ్ రే అండ్ 6th రే వీటి గురించి మనం చెప్పుకున్నాం. సో ఈ రేస్ అనేటువంటి ఆ సెంటర్స్ లో పనిచేయడం చేత వాటిల్లో చక్కగా మార్పు అనేటువంటిది రాబడుతోంది. ఆ మార్పు అనేటువంటిది అవి త్వరగా మానవ దశకి అవి రాగలగటం అనేటువంటిది జరుగుతోంది అన్నటువంటి విషయం మనం చదువుకున్నాం. మిగిలిన 3 సెంటర్స్ డార్మెంట్ గా ఉంటున్నాయని చదువుకున్నాం. అది మానవుడికి ఎలా తెలియబడుతోంది అంటే మానవుడిలో కూడా ఈ 7 సెంటర్స్ లోనూ 7 రేస్ అంటుంటే పనిచేస్తాడు. అందులో ప్రధానంగా వాడు ఏ రేకి సంబంధించినటువంటి వాడు. ఉదాహరణకి వాడు థర్డ్ రేకి సంబంధించిన వాడు అనుకోండి. థర్డ్ రే అంటే ఏ సెంటర్ మనకి ఇప్పుడు చెప్తారు. సో ఆ సెంటర్ ద్వారా ఆ థర్డ్ రే ద్వారా దానికి సంబంధించినటువంటి మాస్టర్ వీడిలో పనిచేయడం అంటే జరుగుతుంటుంది. వీడి సోల్ ఆ పర్టికులర్ రేలో అప్లిఫ్ట్ అయ్యేటట్టుగా ఆయన చేస్తున్నారు. లేదా ఇంకా వివరంగా చెప్పుకోవాలంటే వీడి సోల్ బిలాంగ్స్ టు థర్డ్ రే. సో థర్డ్ రేకి సంబంధించినటువంటి మాస్టర్ సో దాంట్లో ఉత్తీర్ణంగా హయ్యర్ గా ఉన్నటువంటి వారిని మాస్టర్ అన్నారు. ఆ మాస్టర్ వీడు ఎవరెవరైతే థర్డ్ రేకి సంబంధించినటువంటి వాళ్ళు లేదా మనకి ఇంకా అర్థం అవ్వాలంటే ఒక ఇంటర్ కాలేజీలో చెప్పినప్పుడు వాళ్ళందరూ మ్యాథ్స్ గ్రూప్ వాళ్ళందరూ ఒక క్లాస్లోకి తీసుకెళ్ళడం, సైన్స్ గ్రూప్ వాళ్ళందరూ ఒక క్లాస్లోకి తీసుకెళ్ళడం ఎలా అయితే చేస్తుంటారో కాలేజ్ తొందర ఓపెన్ అయినప్పుడు. సో ఆ రకంగా థర్డ్ రేకి సంబంధించినటువంటి వాళ్ళందరూ కూడా ఒక గ్రూప్ గా ఒక మాస్టర్ చేత గైడ్ అవ్వబడుతుంటారు. ఎలా గైడ్ అవుతూ ఉంటారు, వాళ్ళకి ఎలా తెలుస్తుంటుంది అంటే వాళ్ళల్లో థర్డ్ రేకి సంబంధించినటువంటి సెంటర్ వాళ్ళు ఉంది. 6 సెంటర్స్ లో ఒక సెంటర్ ఇప్పుడు చెప్తాం. సో ఆ సెంటర్ ద్వారా ఆ మాస్టర్ వీడిలో ఆ సెంటర్ చక్కగా విచ్చుకునేటటువంటి కార్యక్రమం అని చేసుకుంటూ వెళ్తాడు. తద్వారా వీడు థర్డ్ రేలో పరిపూర్ణంగా వీడు సోల్ యాక్టివిటీ పరిపూర్ణంగా విచ్చుకోవడం అనేటువంటి జరుగుతుంది. ఆ విషయం చెప్తున్నారు. కేర్ఫుల్లీ దాన్ ద హితర్ హిస్ సోల్ టైప్ and of the center through which he goes out upon the path. He discovers likewise the group of forms and of lives with which he is linked, to which he must render service and by which he can be served. So the relation ఇప్పుడు మనకి ఈ సెంటర్స్ ఏ సెంటర్ ఏ రేకి సంబంధించినవి. థర్డ్ రే అంటే వాడికి ఏ సెంటర్ వాడిలో ప్రధానంగా పనిచేస్తుంది. సో ఆ సెంటర్ సోల్ కి ఆ సెంటర్ డైరెక్ట్ గా ఎక్కువగా లింక్ అయ్యి సోల్ ఏమో ఆ మాస్టర్ కి లింక్ అయ్యి సో తద్వారా ఏమవుతుందంటే ఆ సెంటర్ పరిపూర్ణంగా విచ్చుకుంటాడు. వీడు థర్డ్ రే యాక్టివిటీలో ఫుల్ గా వీడు పరిపూర్ణంగా సాధిస్తాడు. నెక్స్ట్ దానికి సంబంధించినటువంటి ఇంకొక రే 5th రే, తర్వాత 7th రే ఇలా వస్తుంటుంది అన్నమాట వీళ్ళు అప్లిఫ్ట్మెంట్ అనుకుంటుంది. సో ఇప్పుడు ఈ 7 సెంటర్స్ కి 7 రేస్ ఏమేమిటి అనేటువంటి చెప్తున్నారు. ఫస్ట్ ఈజ్ హెడ్ సెంటర్, రే ఆఫ్ విల్ ఆర్ పవర్ ఫస్ట్ రే. సో ఫస్ట్ రే ప్రధానంగా కలిగినటువంటి వాళ్ళు హెడ్ సెంటర్ ఎక్కువగా విచ్చుకుంటుంది. సో అలా మీరు గుర్తుంచుకోండి. సెకండ్ ఈజ్ ఆజ్ఞా చక్రం, ఆజ్ఞా సెంటర్, రే ఆఫ్ కాంక్రీట్ నాలెడ్జ్ 5th రే. ఈ
ఆజ్ఞా చక్రము చక్కగా విచ్చుకొని పనిచేస్తున్నటువంటి వాళ్ళు ఫిఫ్త్ రేకి సంబంధించినటువంటి యాక్టివిటీ, ఫిఫ్త్ రేకి సంబంధించినటువంటి గురువు వాళ్ళని లీడ్ చేస్తూ ఉంటారు. తద్వారా వీడు కాంక్రీట్ నాలెడ్జ్ లాంటి సృష్టి, వీడి యొక్క రహస్యములు అన్ని కూడా చక్కగా వీడికి తెలియబడటం, దానిలో ఉన్నటువంటి అంతర్ విషయాలు చక్కగా బోధపడటం ఇవన్నీ కూడా జరుగుతుంటుంది. థర్డ్ ఈస్ ద థ్రోట్ సెంటర్, రే ఆఫ్ యాక్టివ్ ఇంటెలిజెన్స్, థర్డ్ రే. సో థ్రోట్ సెంటర్ కి థర్డ్ రే యాక్టివిటీ, సృష్టి యొక్క పరిపూర్ణత అంటున్న విషయం. కాంక్రీట్ నాలెడ్జ్ వేరు, యాక్టివ్ ఇంటెలిజెన్స్ వేరు. ఇవన్నీ మనం చెప్పుకున్నాం ఆల్రెడీ. అందు గురించి నెక్స్ట్ పాయింట్ ఏంటంటే హార్ట్ సెంటర్, రే ఆఫ్ లవ్ విజ్డమ్, సెకండ్ రే. ఫిఫ్త్ వన్ ఇస్ ది సోలార్ ప్లెక్సస్, మణిపూరక చక్రం, రే ఆఫ్ డివోషన్, సిక్స్త్ రే. నెక్స్ట్ ఈస్ ది సాక్రల్ సెంటర్, స్వాదిష్టాన చక్రం, రే ఆఫ్ సెరమోనియల్ మ్యాజిక్, సెవెంత్ రే. తర్వాత సెవెంత్ ఇస్ ద బేస్ ఆఫ్ స్పైన్, రే ఆఫ్ హార్మోనీ, ఫోర్త్ రే. సో బేస్ ఆఫ్ స్పైన్ లో పనిచేస్తున్నటువంటి వాడు హార్మోనీ అంటే వాడు ఒక సుఖమునకై దీనికై వాడు అలా పనిచేస్తూ ఉంటాడు. సో ఆ రకంగా పనిచేసేటువంటి వాళ్ళందరిలో కూడా మూలాధార చక్రం చక్కగా విచ్చుకోవడానికి అది దోహదపడుతుంది. సో హార్మోనీ అంటుండేది వాడికి లైఫ్ లో అందుబాటు అంటుండేది అక్కడ ప్రధాన కార్యక్రమం. ఫోర్త్ రే అంటుండేది వాటిలో పనిచేస్తుంది. ఈ రకంగా ఈ 7 సెంటర్స్ లోనే 7 రేస్ ఇవి పనిచేస్తున్నాయి. These rays and their corresponding centers were in most careful study. They are the comprehension and revealing. Note, for instance, that at this time, the 7th ray governs and expresses itself through the sacral center. So, sacral center సంబంధించినటువంటి స్వాదిష్టాన చక్రం సంబంధించినటువంటి యాక్టివిటీ అంతా కూడా ఈ 7th ray యాక్టివిటీగా చెప్పారు. సో 7th ray యాక్టివిటీలో ఈ సాక్రల్ సెంటర్ అంటే జీవుల్లో సాక్రల్ సెంటర్ అంటున్నది పరిపూర్ణంగా విచ్చుకోవడానికి ఈ ప్రస్తుతం 7th రే అంటుండేది ఎక్కువగా పనిచేస్తుంది. సో అందు గురించి 7th రే యాక్టివిటీ సాక్రల్ సెంటర్ కాబట్టి జీవులు ఎక్కువగా సాక్రల్ సెంటర్ స్టిమ్యులేటెడ్ గా ఉంటారు, మానవులు ఎక్కువగా. Presence of those new forms, therefore it swings now into activity and pours through this particular center in order to organize and produce the appearance of those new forms through which all life in the new cycle may express itself. Thus, it was necessary for the sex life to be controlled by this type of energy in order to bring about the needed changes. So, sex life, Swadhisthana Chakram, will desire aspects అంటున్నది. సో దాంట్లో ఒక చక్కటి మార్పు అనేటువంటి తీసుకురాబడేది దేని చేత అంటే 7th రే. సో 7th రే యాక్టివిటీ అంటుంటే చక్కగా పనిచేయడం చేత జీవుల్లో సెక్స్ ఆస్పెక్ట్ అన్నటువంటి చక్కగా అసలు దేని గురించి అది ఏర్పాటైంది, ఏమిటి దాని యొక్క విధానం, దీని మీద ఒక పరిపూర్ణమైనటువంటి భావం ఏర్పడేటువంటి అవకాశం ఉంది. కనుక దాన్నే మనకి చక్కగా ఈ 7th రే యాక్టివిటీ అంటుంటది ప్రధానంగా చేసి ఇచ్చేటువంటిది ఏమిటంటే వీడికి ఏదైతే వీడు తనకి బంధంగా ఉంటుందో దాంట్లో నుంచే బంధ విముక్తి అయ్యేటటువంటి యోగం అంతా కూడా 7th రేకి సంబంధించి. అంటే జనరల్ గా వీడు దేనికి బంధం అయిపోతున్నాడు, వీడి యొక్క కోరికలకి వీడు బంధీకృతుడైపోయి అలా ఉండిపోతుంటాడు జీవుడు. వాటిని 7th రే యాక్టివిటీ అంటే ట్రాన్స్మ్యుటేషన్ అన్నారు. సో ఈ ట్రాన్స్మ్యూట్ అవ్వడం చేత వీడు ఏమవుతాడంటే వీడు లోవర్ గా ఉన్నటువంటి వాడు హయ్యర్ దానికి వీడు లింక్ అయిపోతాడు. దీనికి సంబంధించినటువంటి యాక్టివిటీని మొత్తం అంతా కూడా మంత్రజాల గ్రంథం. మంత్రజాల గ్రంథాన్ని 7th రే యాక్టివిటీగా మీరు తెలుసుకోగలిగితే అప్పుడు అక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా వాళ్ళకి ఓన్లీ ఆ స్కూల్లో మనకి చదువుకున్నటువంటి లోకాయుతుడు ఈ స్కూల్లో అంతా ఏంటి ఇవన్నీ నేర్పించేటది. దాని నుంచి ఒక చక్కటి ట్రాన్స్మ్యూట్ అయ్యేటువంటి స్థితి అందించేటువంటి మార్గం అంతా కూడా 7th రే యాక్టివిటీ అదంతా కూడా. సో ఆ రకంగా జీవులకి ఈ స్థితి అంటున్నది అందిస్తుంది 7th రే యాక్టివిటీ. The needed changes and hence also one of the great results of the influence of the incoming 7th ray has been the increase in the mental interest in sex. సో ఈ 7th రే యాక్టివిటీ ఎక్కువగా పనిచేయడం చేసి ఏమవుతుందంటే దేంట్లో అయితే మార్పు రావాలో దాంట్లో అంటే ఆ సెంటర్ ఆ యాక్టివిటీ ఎక్కువ స్టిమ్యులేట్ అవుతుంది జీవుల్లో. అది స్టిమ్యులేట్ అయ్యి దాని నుంచి అప్లిఫ్ట్ అవడం అంటున్నది ఉంది. సో అందు గురించి ఈ ఇంట్రెస్ట్ ఫర్ సెక్స్ అనేటువంటిది ఎక్కువగా పనిచేస్తుంటుంది జీవుల్లో. దాని నుంచి నెక్స్ట్ స్టేజ్ ఏంటంటే దీని నుంచి అప్లిఫ్ట్ అయ్యేటువంటి మార్గం అది జరుగుతుంది. A study also of the ray influences in this present historic period and their relation to the race will reveal the
accuracy and suggestiveness of the above ray tabulation. The relation of man and the animals, as we have seen, physical, emotional, and increasingly mental, each race of man in its turn and working under the ray influences produces definite effects upon the three subhuman kingdoms through humanity when the great experiment of individualization was initiated. సో ఈ రకంగా ఈ సెక్స్ భావము తను అనుకున్నటువంటి ఇది కోరుట వీటన్నిటి నుంచి యానిమల్ కింగ్డమ్ ని అప్లిఫ్ట్ చేసేటువంటి కార్యక్రమం ప్రధానంగా సెవెంత్. సో సెవెంత్ రే యాక్టివిటీ అనేటువంటిది వాటిలో పనిచేయడం చేత ఏమవుతుందంటే నెమ్మదిగా అది అనుకున్నటువంటి దాని గురించి కాకుండా అది దేని గురించో ఇంకొక దాని గురించి అది జీవించడం అనేటువంటిది వాటికి ఇస్తుండేటువంటి కార్యక్రమంగా జరుగుతుంది భూమి మీద. సో తెలియకుండా సో చోటులో నేను చదువుకున్నటువంటి దాంట్లో అదే చోట్ల మార్పు తీసుకురావడం చేత వాటిలో మార్పు రాబడుతుంది. రెండు రకాలు, వాటిలో మార్పు రాబడి తద్వారా అవి దేని గురించి అయితే పుట్టాయో అదిగా వెళ్ళడం అనేటువంటిది ఒక మార్గం. ఇంకొక మార్గం ఏమిటంటే ఆ చుట్టూత పరిసరాలు అవన్నీ కూడా చక్కగా మార్చేసేటప్పటికి వీడు ఉండేటువంటి స్వభావం నుంచి వాడు దేనికైతే ట్యూనప్ అవ్వాలో దానికి ట్యూనప్ అవ్వగలడం అనేటువంటిది రెండో మార్గం. ఈ రెండో మార్గంలో ఈ సెవెంత్ రే యాక్టివిటీ ఏం చేస్తుందంటే జీవుల్లోను వీటిలోను ఈ సాక్రల్ సెంటర్ అనేటువంటిది ఎక్కువగా స్టిమ్యులేట్ అయి ఉంటుంటే దాని నుంచి అది చక్కగా అది అప్లిఫ్ట్ చేయడం అనేటువంటి కార్యక్రమం దానికి ఇచ్చినటువంటి విధంగా జరుగుతుంది. తద్వారా ఏమవుతారంటే మ్యాన్ విల్ బికమ్ ఏ క్రియేటివ్ ఆస్పెక్ట్ అంటే వీళ్ళు చక్కగా మేలుకుంటుంది. సెవెంత్ రే యాక్టివిటీ నుంచి వీడు చక్కగా థ్రోట్ సెంటర్ అంటే చక్కగా స్టిమ్యులేట్ అవ్వబడ్డం అనేటువంటి సెవెంత్ రే యాక్టివిటీలో నెక్స్ట్ స్టెప్ గా జరుగుతుంది. తద్వారా ఏమవుతుంది సాక్రల్ సెంటర్ లో ఉన్నటువంటి వాడు వీడు చక్కగా థ్రోట్ సెంటర్ గా వాడు వర్క్ చేయడం అనేటువంటి జరుగుతుంది. సో ఈ 10 మంది గురించి కోరడం అనేటువంటి దానిలో వీడు అప్లిఫ్ట్ అవుతాడు. తన గురించి తాను కోరడం అనేటువంటిది సాక్రల్ సెంటర్ కి, అది కాకుండా 10 మంది గురించి కోరడం 10 మందికి సంబంధించినటువంటి వాక్కు వాడి ద్వారా వస్తూ ఉండడం ఇవన్నీ కూడా జరిగేటువంటి కార్యక్రమం అంతా కూడా థ్రోట్ సెంటర్ కి సంబంధించినటువంటి యాక్టివిటీ. So a study also of the ray influences in the present historically. The relation of man to the animals, as we have seen, emotional and increasingly mental. Each race of men in its turn and working under the ray influences produces definite effects upon the three subhuman kingdoms, that's through humanity. The energies of ray influences from the superhuman kingdoms were focused and the great function of humanity began, which is the transmitting of the ray forces cyclically through the six-pointed star is at this time the symbol of the creative work. The six-pointed star and the symbol of creative work. So six-pointed star manaki already మనం చాలా చోట్ల మనం వాడుకుంటున్నాం. ఒకటి అప్పర్ ట్రయాంగిల్ గా ఉంటుంది, ఇంకొకటి లోవర్ ట్రయాంగిల్ గా ఉంటుంది. అప్పర్ ట్రయాంగిల్ ఏమని చెప్పారంటే సూపర్ హ్యూమన్ కింగ్డమ్స్, మానవుడికి పైన ఉన్నటువంటి 3 కింగ్డమ్స్. ఈ లోవర్ ట్రయాంగిల్ ఏమని చెప్పారంటే 3 సబ్ హ్యూమన్ కింగ్డమ్స్. అప్పర్ ట్రయాంగిల్ లో ఉన్నటువంటి ఎనర్జీ ఫోర్సెస్ లోవర్ ట్రయాంగిల్స్ కి అందించేటువంటి కార్యక్రమం మానవుడు ఇది జరుగుతుంది. సో ఇది క్రియేటివ్ సింబల్ గా మనకి ఇచ్చారు. అందు గురించి ప్రస్తుతం నడుస్తున్నటువంటి కార్యక్రమం అంతా కూడా మానవుడికి ఏమిటంటే సింబల్ అప్పర్ ట్రయాంగిల్ వేసుకోండి, లోవర్ ట్రయాంగిల్ దాన్ని 6-pointed స్టార్ అంటారు. సో స్టార్ ఈజ్ 5-pointed, స్టార్ ఈజ్ 6-pointed, స్టార్ ఈజ్ 7-pointed, స్టార్ ఈజ్ 8-pointed. ఇన్ని రకాలుగా ఉంది స్టార్స్. అన్ని కూడా మనం కొంతవరకు మనకి కాస్మిక్ ఫైర్ లో విషయాలన్నీ కూడా చదువుకున్నాం. మనం ఇక్కడ చెప్తున్నటువంటి పాయింట్ ఏమంటే 6-pointed స్టార్ అనేటువంటిది ఇక్కడ ప్రధానంగా ఆ విషయం గుర్తుంచుకోండి అని చెప్తారు. At this time the symbol of the creative work అది the downward point in triangle balanced on the upward point. ఈ రెండింటిని బ్యాలెన్స్ చేయడం అనేటువంటిది మానవుడి యొక్క కార్యక్రమం. దట్ ఈస్ హీ బిలాంగ్స్ టు ద 4th kingdom. సో వీడు ఎలా ఉండాలంటే పైన ట్రయాంగిల్స్ నుంచి వీడు ఎనర్జీస్ అంటే తీసుకుంటూ తన యొక్క లోవర్ కింగ్డమ్స్ కి ఎనర్జీ పాస్ ఆన్ చేయడానికి వీడి యొక్క కార్యక్రమం. నెక్స్ట్ లెసన్ ఏంటంటే ద 5 points of contact. 5 points ఏమిటి కాంటాక్ట్ అనే విషయం చెప్తాను. There are 5 points of contact whereby the material world can be accurately raised up into the life and power, just as there are 5 centers always to be found in our planet through which life and energy pour into the natural world. I refer here to certain centers which are active where the physical and material life of the planet are concerned. There are also, as I told you in my writing about the developments during the next 3 years, 5 centers through which a new and energizing spiritual force is flowing, and these are the planetary correspondence to the 5 senses in man. మానవుడికి ఎలా అయితే పంచభూతాత్మకం
అనేటువంటిది ఒకటి. పంచేంద్రియములు ఎలా అయితే మానవుడికి ఉన్నాయో అలాగే ఈ ప్లానెటరీ ఆస్పెక్ట్ కూడా 5 సెంటర్స్ అనేటువంటివి ఉన్నాయి. ఈ 5 సెంటర్స్ అనేటువంటి ఈ ప్లానెటరీ ఆస్పెక్ట్స్ లో పనిచేయడం చేత ఎలా అయితే మానవుడు ఈ పంచేంద్రియముల ద్వారా మానవుడు తన కార్యక్రమం అనేటువంటిది చక్కగా యోగమునకు చక్కగా ఎలా అయితే నిర్వహించుకుంటున్నాడో పంచేంద్రియముల ద్వారా, అలాగే భూమండలం మీద కూడా ఈ పంచేంద్రియములు అనేటువంటి ఉండడం, అవి 5 సెంటర్స్ గా చెప్పారు భూమి మీద. ఈ 5 సెంటర్స్ కూడా భూమి మీద ఉన్నటువంటి పనిచేస్తుండడం చేత తద్వారా ఈ పంచేంద్రియాల్లో నుంచి వీడు అప్లిఫ్ట్ అవ్వాలి. సో పంచేంద్రియాలు అవి ఏవి పడితే అవి చూడటంగా కాకుండా అవి దేని గురించి అయితే వినియోగించడం చేత వాడు ఉద్ధరింపడతాడో ఆ స్థితిలోకి వీడు పెడతాడు. సో దానికి ఒక సాధన అంటున్నది మానవుడికి ఇచ్చారు. సో ఆ రకంగా ప్లానెటరీ ఆస్పెక్ట్ లో కూడా ఆ విధమైనటువంటి విషయం మనకు ఎక్స్ప్లెయిన్ చేస్తున్నారు. 5 centers through which a new and energizing spiritual force is flowing, and these are the planetary correspondence to the 5 senses in man, both subjective and objective. But we find the rays pouring through humanity as a whole and through the 5 races of man. This particular aspect of ray energy is that which stimulates the consciousness aspect, and it will raise and awaken the consciousness hidden in all material forms, both in man and in the 3 subhuman kingdoms. So ఏం జరుగుతుందిట, ఈ 5 సెన్సెస్ అంటే వాటినే పంచేంద్రియములు పంచ తన్మాత్రలు అంటారు మానవుల్లో ఉన్నప్పుడు. సో మానవుడి యొక్క కన్ను ఇంద్రియము, మానవుడి కన్ను ద్వారా చూసినట్టు శక్తిని తన్మాత్రము అన్నారు. సో వాటిని అన్నారంటే సబ్జెక్టు అండ్ ఆబ్జెక్టు అని అన్నారు వాటి. సో వీటికి సంబంధించినటువంటి విషయములన్నీ కూడా ఈ భూమండలం మీద 5 points గా చెప్పారు. ఈ 5 points నే మనకి ఏమని చెప్తున్నారంటే ఇవి మొత్తం ఈ టైం పీరియడ్ లో 5 points అనేటువంటి ప్రధానంగా పనిచేస్తూ వస్తున్నాయి. అంటే మొత్తం టైం పీరియడ్ ఆఫ్ ది సోలార్ సిస్టమ్. సో ఒక్కొక్క కాలం ఒక్కొక్క పాయింట్ ఆఫ్ యాక్టివిటీ అనేటువంటిది భూమి మీద జరుగుతుంది అది చెప్తున్నారు. This particular aspect of ray energy is that which stimulates the consciousness aspect. ఇది ఏమిటి రే ఎనర్జీ అంటే ఈ 5 points ద్వారా రే ఎనర్జీ అంటే ప్రవహింపబడి తద్వారా వాటిల్లో భూమిలో రావాల్సినటువంటి చైతన్య ఉద్బోధన అనేటువంటి చక్కగా జరగడం అంటే జరుగుతుంది. కాన్షియస్నెస్ ఆస్పెక్ట్ అండ్ ఇట్ విల్ రైజ్ అండ్ అవేకన్ ద కాన్షియస్నెస్ హిడెన్ ఇన్ ఆల్ మెటీరియల్ ఫార్మ్స్. తద్వారా ఈ రే ఎనర్జీ అంటే హిడెన్ గా ఉన్నటువంటి కాన్షియస్నెస్ ని అప్లిఫ్ట్ చేసేటువంటి కార్యక్రమం రే యాక్టివిటీ అంటే జరుగుతుంది. సో దీన్ని బట్టి బాగా మనం అవగాహన చేసుకోవాల్సిన పాయింట్ ఏమిటంటే ఎప్పుడు ఏ రే యాక్టివిటీ అనేటువంటిది అవసరమో ఆ రే యాక్టివిటీ అనేటువంటిది భూమి మీద జరుగుతుంటుంది. ఆ రేకి సంబంధించినటువంటి యాక్టివిటీ నిర్వహించడానికి ఆ రేలో ఒక హయ్యర్ సాధనగా ఉన్నటువంటి వాళ్ళు అవతార పురుషులుగా దిగి వస్తూ ఉంటారు. ఇది బాగా గుర్తుంచుకోవాలి. సో ఆ విధంగా ఈ రే ఇన్ఫ్లుయెన్సెస్ అనేటువంటివి ఈ సౌరమండలం మీద పనిచేస్తూ ఈ భూమండలం మీద పనిచేస్తూ ఈ 5 points అనేటువంటి చక్కగా అవేకన్ అయ్యేటట్టుగా చక్కగా తద్వారా ఏమిటి 5 points లో జరగాల్సినటువంటిది వీడు స్కూల్ స్థితి నుంచి వీడు కాలేజ్ స్థితికి వెళ్ళాలి. దానికి 10 ఏళ్ళు చదువుగా చెప్పారు. దాన్ని ఇక్కడ 5 points గా చెప్పారు అన్నట్టుగా మనం గుర్తుపెట్టుకుంటే ఈజీగా. సో వీడు ఫారం ఆస్పెక్ట్ నుంచి వీడు లైట్ ఆస్పెక్ట్కి వీడు వెళ్ళాలి. దీనికి యాక్టివిటీ ఇది. సో ప్రతి దాంట్లోనూ 5 క్లాసులుగా చెప్పారు ఈ విభాగాన్ని, ఈ యాక్టివిటీని. ఇది 5 క్లాసులను ప్రతి క్లాసులోనూ 7 టీచర్స్ ఉంటారు. అలా గుర్తుపెట్టుకోవచ్చు. సో ఒక్కొక్క యాక్టివిటీ అంటే ప్రధానంగా ఈ రేస్ అంటే లేదా 7 టీచర్లు ఏమిటంటే ఆ స్టూడెంట్ ఫస్ట్ క్లాస్ నుంచి సెకండ్ క్లాస్కి వాడు రావాలి, సెకండ్ క్లాస్ నుంచి థర్డ్ క్లాస్కి రావాలి, థర్డ్ నుంచి ఫోర్త్ ఫిఫ్త్. సో ఈ 5 దీన్ని కంప్లీట్ అయ్యేవాడికి వాడు ఎలా ఉండాలంటే ఫారం ఆస్పెక్ట్ నుంచి లైట్ ఆస్పెక్ట్కి వాడు చేరాలి. అది భూమండలం మీద ఏర్పరిచినటువంటి కార్యక్రమం. Of the subhuman kingdom, these 5 points with their 5 elevating influences are as follows, omitting the 2 earlier and intangible races which are not strictly human at all, and beginning with the 5 of the 5 races which are human throughout. So omitting 2. So వీటి తర్వాత ఇంకొక 2 races ఉన్నాయి. omitting the 2 earlier and intangible races. సో వీటికి ఇంటాంజిబుల్ రేసెస్ గా 2 జరిగాయి. వాటిని వదిలేసేసి టాంజిబుల్ నేచర్ నుంచి ఏర్పడినటువంటి 5 రేస్ కి సంబంధించినటువంటి కార్యక్రమాన్ని ఎక్స్ప్లెయిన్ చేస్తారు. అంటే మొట్టమొదట
ఈ భూమండలం మీద మానవ జాతి అన్నటువంటిది లేదా ప్రాణము అన్నటువంటిది ఏర్పడటంలో ఏర్పరిచినటువంటి కార్యక్రమం ఇదంతా కూడా. అంటే ఇంటాంజిబుల్ నేచర్ గా ముందు కొన్ని ఒక మహానుభావులు ఈ భూమి మీద కొంత తపస్సు అన్నటువంటి చేశారు. ఆ కార్యక్రమం వదిలేస్తే అంటే కాన్షియస్నెస్ ఆస్పెక్ట్ అన్నటువంటిది భూమి మీద స్టార్ట్ అయినప్పటి నుంచి, అంటే జాతి పుట్టడం అన్నటువంటి దాని నుంచి 5 రేస్ గా వీటిని డివైడ్ చేశారు. ఫస్ట్ వన్ ఇస్ లెమోరియన్, నెంబర్ 2 ఇస్ అట్లాంటియన్, నెంబర్ 3 ఇస్ ఆర్యన్ తర్వాత ఇంకో 2 రేస్. అదేంటి ఫోర్త్ వన్ ఇస్ ద కమింగ్ రేస్ అన్నారు, ఫిఫ్త్ వన్ ఇస్ ద ఫైనల్ రేస్ అన్నారు. ఇవి పేర్లు ఇచ్చారు. వాటి పేర్లు కూడా మనకి చెప్పబడలేదు, ఎందుకంటే ప్రస్తుతం మనం ఉన్నటువంటిది ఆర్యన్ రేస్, దీనికన్నా ముందు ఉన్నటువంటిది అట్లాంటియన్ రేస్, దానికన్నా ముందు ఉన్నటువంటిది లెమోరియన్ రేస్. సో ఈ 5 రేస్ కంప్లీట్ అయ్యేటప్పటికి మానవుడు పరిపూర్ణుడుగా తయారవ్వాలి. అది వాడికి ఇచ్చినటువంటి కార్యక్రమం. సో లెమోరియన్ రేస్ లో ప్రధానంగా పనిచేస్తున్నటువంటి యాక్టివిటీ ఏమిటంటే ఏ రే అంటే 5th రే, ద కమింగ్ ఆఫ్ ది సన్స్ ఆఫ్ ఫైర్. సో సన్స్ ఆఫ్ ఫైర్ గా ఈ భూమండలం మీద దిగి వచ్చినటువంటి వారు లెమోరియన్ రేస్ లో కొందరు దిగి వచ్చారు. అంతకన్నా ముందు 2 రేస్ ఉన్నాయి. అంటే వాటికి ఇంకా మానవతము అంటే మానవ జాతి అంటున్నది స్టార్ట్ అవడానికి ముందు ఇదంతా కూడా ఇంకా ఆ విషయం. సో ది అట్లాంటియన్ రేస్, దట్ ఈస్ ది 6th రేస్, ద డివోషన్ ఆఫ్ ది లార్డ్స్ ఆఫ్ లవ్. సో లెమోరియన్ టైం కి ముందు ఇంకా మానవ జాతి అంటున్నది ఇంకా అసలు భూమి మీద ఏర్పడలేదు, భూమి ఏర్పడింది కానీ అది అప్పటి పీరియడ్. లెమోరియన్ రేస్ లో అప్పుడే జస్ట్ స్టార్ట్ అయింది. అట్లాంటియన్ రేస్ లో మనం చదువుకున్నాను నేను అట్లాంటియన్ రేస్ ఎట్లా ఉంటుంది అనేది. అక్కడ ప్రధానంగా పనిచేసినటువంటిది ఏమిటంటే 6th రే, అంటే కేవలం జంతువుగా మానవుడు ఉన్నాడు అంతే, ఇంక వేరేది లేదు వాడికి. వాడికిన జంతువుకి పెద్ద తేడా ఏం లేదు లైఫ్ ఆస్పెక్ట్ లో, అలా ఉండేది అట్లాంటియన్. అంతకుముందు ఇంకా లెమోరియన్ అంటే ఇంకా డౌన్ గా మెటీరియల్ మినరల్ కింగ్డమ్ కి సంబంధించినటువంటిదిగా ప్లాంట్ కింగ్డమ్ సంబంధించినట్టుగా ఉండేది. ప్లాంట్ కింగ్డమ్ అలా ఉండేది లైఫ్ భూమి మీద. ఆర్యన్ రేస్ అంటే 3rd రే ప్రస్తుతం నడుస్తున్నటువంటిది ఆర్యన్ రేస్. ఈ ఆర్యన్ రేస్ లో 3rd రే యాక్టివిటీ అన్నటువంటిది ఎక్కువగా పనిచేస్తుంది, యాక్టివిటీ ఆఫ్ మెన్ ఆఫ్ మైండ్ అన్నారు దాన్ని. సో నెక్స్ట్ రేస్ ఇస్ ద కమింగ్ రేస్ అన్నారు దానికి పేరు. దానికి ప్రధానంగా అప్పుడు పనిచేసేటువంటి యాక్టివిటీ ఏంటంటే 4th రే, ద విజన్ ఆఫ్ ది యూనిట్స్ ఆఫ్ లైట్. విజన్ ఆఫ్ ది యూనిట్స్ ఆఫ్ లైట్. హార్మోని అంటే దేని చేత హార్మోని ఏర్పడుతుందంటే అప్పుడు అందరినీ కూడా ఎలా దర్శిస్తారంటే వీళ్ళందరూ కూడా కాన్షియస్నెస్ ఆస్పెక్ట్ గా జీవుల్ని దర్శించడం అంటుంటుంది. వెంకట్రావునో సుబ్బారావునో సోమేశ్వరరావునో ఇలా చూడటం అంటుండదు ఉండదు. వాడు ఒక యూనిట్ ఆఫ్ లైట్ గా వాళ్ళని చూడటం అంటే జరుగుతుంది, అది జరుగుతుంది. విజన్ ఆఫ్ ది యూనిట్స్ ఆఫ్ లైట్ అన్నది. నెక్స్ట్ ఇయర్ ద ఫైనల్ రేస్. అప్పుడు వచ్చేటికి అప్పుడు ప్రధానంగా పనిచేసేటువంటిది ఏంటంటే 1st రే యాక్టివిటీ. అప్పుడు ద విల్ ఆఫ్ ది లార్డ్స్ ఆఫ్ సాక్రిఫైస్. సో విల్ ఆఫ్ లార్డ్ అనుకున్నది ఈ భూమండలం ఇది ఎలా సాక్రిఫైస్ అందో దాన్నే నారాయణ తత్వంగా చెప్పి, నారాయణుడు అంటే ఒకే ఒక్కడు ఎన్ని రూపాలుగా ఎలా ద సాక్రిఫైస్ ఆఫ్ ది విల్ ఆఫ్ ది లార్డ్ గా చెప్తాం దాన్ని ఇక్కడ, దాన్ని నారాయణ తత్వం. సో వాసుదేవోపాసన అంటున్నది ఇది చెప్పారు, విజన్ ఆఫ్ ది యూనిట్స్ ఆఫ్ లైఫ్ గా చెప్పారు. దానికన్నా ముందు ప్రస్తుతం మనం ఉన్నది యాక్టివిటీ ఆఫ్ ది మెన్ ఆఫ్ మైండ్ గా చెప్పారు ఆర్యన్లో. సో దాని తర్వాత ఇంక ఫైనల్ దాంట్లో కేవలం నారాయణనే దర్శించినటువంటిది ఉంటుంది భూమండలం మీద అంతా కూడా, అదే ప్రధాన కార్యక్రమంగా ఏర్పాటు అవుతున్నారు. దానికే వీడికి 5 రేసెస్ లో ఇచ్చినటువంటి సాధన ఇదంతా కూడా. The 2 earlier races were governed by the 2nd and 7th race respectively and embody the activity of the form builder and the constructive energy of the magical organizer. Constructive energy of the magical organizer. Magical organizer అంటే భూమి మీద మెజిషియన్ గా ఉన్నటువంటి వాడు. సో కన్స్ట్రక్టివ్ యాక్టివిటీ అంటే 2nd and 7th రే యాక్టివిటీ. సో లెమోరియన్ రేస్ నుంచి మనకు చెప్పారు, దానికన్నా ముందు ఉన్నటువంటి 2nd రే అండ్ 7th రే యాక్టివిటీ. 7th రే యాక్టివిటీ ఇస్ నథింగ్ బట్ ది మేనిఫెస్టేషన్. సో ఈ సౌరమండలం అంతా కూడా చక్కగా మేనిఫెస్ట్ అవ్వడం, ఇదంతా కూడా చక్కగా ఏర్పడటం అన్నట్టు కూడా 7th రే. సో అదంతా కూడా ఆ ముందు రేసెస్ లో అది జరిగిపోయింది. లెమోరియన్ రేస్ నుంచి మనకి ఇక్కడ ఎక్స్ప్లెయిన్ చేశారు. ద రీడర్ మస్ట్ బేర్ ఇన్ మైండ్ యాజ్ హీ స్టడీస్ ది 3 మేజర్ రేస్ cycles that they cover inconceivably long periods of time and produce 2 effects which must be considered. First, the ray energies, 5 in number, play upon the human kingdom itself, and in the course of the ages, raise man from the dead to life. They lift him out of the dark prison into the matter of light of day.
Tamasoma Jyotirgamaya. Dead from dead to light. వీడు అప్లిఫ్ట్ అవ్వాలి మానవుడు. అది వీటి యొక్క కార్యక్రమం. 5 in number. First, the ray energy is 5 in number. Play upon the human kingdom itself. These are the 5 life-giving forces that raise the human consciousness to heaven and the form to understanding. Under hyphen standing అన్నారు. అంటే ఏమిటి ఇక్కడ ఆ పదం నాకు సరైన పదం దొరకలేదండి అని రాస్తారు. అంటే దాని యొక్క దీంట్లో వీడు జీవించడం అంటున్నది జరగాలి. ఈ 5 ప్రధానంగా వీడిని అప్లిఫ్ట్ చేయడం అంటున్నది కార్యక్రమంగా ఏర్పాటైనటువంటి 5. సో వాటి యొక్క దీంట్లో మానవుడు ఉండడం అంటుంది అండర్స్టాండింగ్ అన్నది. These are the 5 life-giving forces that raise the human consciousness to heaven and the form to understand. దాని దీంట్లో ఈ ఫారం అంటున్నది భాగంగా ఉండాలి. ఫారం ఎలా ఉండాలి వీడికి? వీడి లైఫ్ ఏదైతే నిర్ణయించుకుందో దానికి ఫారం ఆస్పెక్ట్ వినియోగంగా ఉండాలి. అది అండర్స్టాండింగ్ అంటే. సెకండ్లీ, these ray energies working this time through the human kingdom raise the subhuman kingdoms in nature also after much effort to life and conscious understanding. అది నెక్స్ట్ ఏంటి? వీడు చక్కగా వీడు 10th క్లాస్ పాస్ అవ్వాలి. వీడికన్నా కింద ఉన్నటువంటి వాటిని ఆ స్థితికి తీసుకెళ్ళాలి. అంటే మానవుడు తీర్నుడు అవడమే కాకుండా తన లోవర్ కింగ్డమ్స్ లో ఉన్నటువంటి వాటిని కూడా అప్లిఫ్ట్ చేయడం అనేటువంటిది వాడి యొక్క కార్యక్రమంగా చెప్పారు ఇక్కడ. Understanding through the 5 points of spiritual contact in each of the 3 kingdoms, a life brought to nature itself. For this, the whole creation, growth and travels together in pain until now. Herein is found the secret of the resurrection, viewing it in the planetary sense. A resurrection enacted also individually by each achieving son of God. ప్రతి వాడిలోనూ కూడా ఈ రెసరెక్షన్ అంటే జరగాలి. దానికే మనం ఈ రెసరెక్షన్ అంటే వాడు దేని గురించి అయితే భూమి మీదకి వచ్చాడో అంటే వీడు పూర్తిగా మారాలి. అంటే పునరుత్థానం అంటే వీడు హీ హ్యాస్ టు రీబిల్డ్ ఆఫ్ ఫారం అన్నట్టు జరగాలి. అంటే ఎలా మనకి దాన్నే మాస్టర్ గారు ఏమంటారు, మనకి యోగాభ్యాసం చేయడం అంటే ఉదాహరణకి ఐసుగడ్డ తయారు చేయడానికి నీళ్లు ఫ్రిడ్జ్ లో పెట్టారు. ఫ్రిడ్జ్ లో పెట్టిన నీళ్ళల్లో వీడు పెట్టినటువంటి వాడు చూసుకోకుండానే లేదా పెట్టాడు వాడు వేరేవాడు దాంట్లో సిరా నీళ్లు పోసేసాడు. ఐసుగడ్డ తయారయ్యాడు, అది సిరా నీళ్లతో కూడినటువంటి ఐసుగడ్డగా తయారైంది. ఇప్పుడు దీన్ని ఏం చేయాలి? దాన్ని కడిగితే పోదు, తుడిస్తే పోదు, ఇంకోటి ఏదో చేస్తే పోదు. ఎందుకంటే అది ఐసుగడ్డ తయారవడానికి ముందరే దాంట్లో సిరా నీళ్లు పోసేసాడు అన్నమాట. ఇప్పుడు ఏం చేయాలంటే దాన్ని డిస్టిలేషన్ ప్రాసెస్ చేయాలంటే అంటే దాన్ని మళ్ళా హీట్ చేసి ఐసుగడ్డనంతా కరిగించేసేసి దాన్ని డిస్టిలేషన్ చేసేసి ఆ డిస్టిలేషన్ ప్రాసెస్ లో ఈ సిరాగా ఉంటుంటే దాన్ని సపరేట్ చేసేసి నీరుగా ఉంటుంటే దాన్ని సపరేట్ చేసేసి అప్పుడు దాన్ని తయారు చేయడం. దీన్ని ఏమన్నారంటే రెసరెక్షన్. దీన్ని మెసానిక్ గా చెప్తా అన్నట్టు. అంటే ఒక రహస్య క్రతువులు అన్నారు. దానికి పేరు పెట్టింది ఏమంటే మెసానిక్ అంటారు దానికి, రహస్య క్రతువులకి. ఈ రహస్య క్రతువులు కొన్ని ఆచరించడంలో ఏం జరుగుతుందంటే మానవుడు తద్వారా ఈ క్రతువుల్లో వాడు ఈ రెసరెక్షన్ జరుగుతుంది. క్రతువుల్లో వీడు భాగంగా ఉంటుండడం చేత ఏమవుతుందంటే వీడు దేని చేత అయితే ఇదంతా ఏర్పడుతుందో, దేనికైతే వాడు భూమి మీదకి వచ్చాడో ఈ రే యాక్టివిటీస్ అంతా ఏదైతే చెప్తున్నామో దాని యొక్క ప్రాక్టికల్ క్లాస్ అంటే ఒక మాట చెప్పాలంటే ప్రాక్టికల్ క్లాస్ ఈజ్ మెసానిక్ క్లాస్. దాన్ని వాళ్ళు ఏమంటారంటే మెసానిక్ క్లాస్ ని ఎంసి అంటారు. దాని వాళ్ళు అంటే మోస్ట్ కాన్ఫిడెన్షియల్ గా చెప్తారు. అసలు బయట ఎక్కడ కూడా దానికి సంబంధించినటువంటి విషయాలు ఎక్కడ కూడా ఏమి చెప్పకూడదు. ఇది ఎందుకంటే ఎంత సీక్రెట్ గా ఉంటే సృష్టిలో ఉన్నటువంటి జ్ఞానం అంతగా వస్తుంది. ఎంత ఎక్కువగా మనం దాని గురించి ఇది చేసేస్తుంటాం అంత తక్కువగా వస్తుంది. చాలా సీక్రెట్ గా చేసేటువంటి క్లాస్ మెసానిక్ క్లాస్ అంటారు దాన్ని. సో ఫ్రీ మేసనరీ అనే పేరు కూడా అంటారు దానికి, కో మేసనరీ అనే పేర్లు కూడా వాడతారు వాటికి. ఈ మెసానిక్ విజ్డమ్ గా చెప్తాను. నేను ఈ మెసానిక్ విజ్డమ్ లో ఏంటి ప్రధానంగా నిర్ణయం పడాలంటే ఈ హ్యాస్ టు రెసరెక్ట్. వీడు డెడ్ ఆస్పెక్ట్ నుంచి లైట్ ఆస్పెక్ట్ వీడు అప్లిఫ్ట్ అవ్వాలి. దానికి ఇవ్వబడేటువంటి సాధన అంతా కూడా దాని ఒక ప్రాక్టికల్ గా అక్కడ ఒక ఇది నిర్వహిస్తాం. ఆ మంత్రములు ఆ ఆచరణ ఇవి చేయడంలో ఏమవుతుందంటే దాంట్లో వీడు అప్లిఫ్ట్ అయిపోతాడు.
ఆ కార్యక్రమ నిర్వహణలో వీడు భాగంగా ఉంటున్నాం. అది ఇక్కడ ఆ పాయింట్ ఇక్కడ మనకి వచ్చింది కాబట్టి చెప్పాను ఇదంతా. Herein is found the secret of the resurrection, viewing it in the planetary sense, a resurrection erected also individually by each achieving son of God. ప్రతి వాళ్ళలోని రిసరక్షన్ అవ్వాలి. రిసరక్షన్ అవడం అంటే వాడు పేరు వెంకట్రావు, వాడు వెంకట్రావు కాదు, ఐఎమ్ సోల్ అంటున్నది వాళ్ళు రావాలి. ఈజ్ ద సన్ ఆఫ్ గాడ్, అది రావాలి ప్రతి వాళ్ళు. సో దాన్ని ఏమన్నంటే రిసరక్షన్ అన్నారు. దిస్ ఈస్ ద గ్రేట్ మెసానిక్ సీక్రెట్ అన్నారు ఇక్కడ ప్రధానంగా చెప్పిన విషయం. దీన్ని ఏమన్నారంటే ఇట్ is sometimes accurately referred to as the relation of death to the 5 life-giving energies seen working upon the third ray of revelation అన్నారు. దీన్ని ఏమన్నారు? థర్డ్ రే ఆఫ్ రెవల్యూషన్ గివింగ్ ది 5 సీక్రెట్స్. ఈ 5 సీక్రెట్స్ దీన్నే మకరముగా చెప్తారు, క్యాప్రికార్న్. దాన్ని మనకు ఏమన్నారు? గాడ్స్ ఆర్ బార్న్ ఇన్ క్యాప్రికార్న్. ఏంటి గాడ్స్ ఆర్ బార్న్ అంటే వీడిలో ఈ సన్ ఆఫ్ గాడ్ గా మేలుకొల్పింపబడేటువంటి కార్యక్రమం అంతా కూడా గాడ్స్ ఆర్ బార్న్ ఇన్ క్యాప్రికార్న్. మకరం గురించి చెప్పుకుంటూ పోతే అది వేరే క్లాస్ అయిపోతుంది. ఇక్కడ పాయింట్ చెప్పు మనం వెళ్ళిపోదాం నెక్స్ట్ పాయింట్. సో ఇక్కడ కొన్ని విషయాలు మనకు చెప్తున్నారు. ఇన్ ద ఛాంబర్ ఆఫ్ డెత్ ద బ్లూ లైట్ ఆఫ్ డ్రాయింగ్. ఇది మనకి అంటే డెత్ ఆస్పెక్ట్ నుంచి లైఫ్ ఆస్పెక్ట్, అంటే ఇప్పుడు ఫారెన్ ఆస్పెక్ట్ నుంచి లైఫ్ ఆస్పెక్ట్ కి వెళ్ళేటువంటి 5 points చెప్పారు. అది ఇక్కడ కొన్ని విషయంగా ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారు. ద బ్లూ లైట్ ఆఫ్ dawning day reveals the group of workers who seek to raise the dead, not avail their efforts until they blend the 5 great forces of the lot of magic. When thus they work as one, in unity complete, the work is done. They fuse the life-giving force, the dead are raised. Dead గా ఉన్నటువంటి రైజ్ అయ్యేటువంటి దానికి ఏమిటంటే ఈ 5 points. అందు గురించి ఈ 5 point అన్నటువంటి దాని గురించి ఏమని చెప్తున్నారంటే ఈ చోట్ల ఇప్పుడు చెప్పినటువంటి 5 points ఈ రేస్ గా మనకి ఏదైతే చదువుకున్నామో వీడి యొక్క యాక్టివిటీ అంటుంటే దాని చేతి వీడు లెమోరియన్ దాని నుంచి ది ఫైనల్ రేస్ అంటుందిగా ఏదైతే మనం చదువుకున్నామో అది వీటిని డెడ్ ఆస్పెక్ట్ నుంచి లైఫ్ ఆస్పెక్ట్ గా తీసుకొచ్చాడు. అంటే దాని యొక్క ఈ 5 గురించి అంటే 5 కూడా బ్లెండ్ అయిపోవడం, 5 గా కనబడేటువంటి దాని నుంచి ఒక రూమ్ లో ఒక 5 బల్బులు పెడితే 5 డిఫరెంట్ బల్బులుగా కాకుండా 5 ఒకే ఒక లైట్ గా అన్నారు. దాన్ని ఏమన్నారంటే 5 కలిసి ఒక బ్లూ లైట్. ఒక బ్లూ లైట్ అనేటువంటిది గదిలో మనం పెట్టుకోవడం ఎప్పుడు మంచిది. చాలా అది సాధనకు చాలా ఇదిగా ఉంటుంది. మనకి బ్లూ లైట్ అనేటువంటిది మనం సాధన చేసుకున్నటువంటి గదుల్లోనూ మెడిటేషన్ చేసుకున్నటువంటి గదుల్లోనూ బ్లూ లైట్ అనేటువంటిది పెట్టుకోవడం చాలా మంచిది. సో బ్లూ లైట్ అంటే ఏంటంటే వీడు ఆ స్థితికి కావాల్సినటువంటి ఏర్పాటు అనేటువంటిది డెడ్ గా ఉన్నటువంటి లైఫ్ ఆస్పెక్ట్ అనేటువంటిది చెప్పబడేటువంటి విషయంగా చెప్పినప్పుడు దాన్ని బ్లూ లైట్ అన్నది. ఈ 5 యొక్క సారాంశం వాడికి ఇవ్వడం చేత వీడు ఏమవుతారంటే వీడు డెడ్ గా ఉన్నటువంటి లైఫ్ గా వీడు మారుతాడు, లేకపోతే వీడు డెడ్ గా ఉండిపోతాడు. అంటే హాఫ్ డెత్ హాఫ్ లైఫ్ గా ఉంటాడు. లేకపోతే ఈ 5 సీక్రెట్స్ ఎప్పుడైతే వీడికి అందుతుందో, మకరం యొక్క విద్య ఎప్పుడైతే వీడికి తెలుసుకుంటాడో అప్పుడు వీడిలో ఫారెన్ ఆస్పెక్ట్ నుంచి లైఫ్ ఆస్పెక్ట్ అంటే వీడికి వస్తుంది. అప్పుడు అంతకుముందు ఉన్నవాడు వేరు, ఇప్పుడు వేరండి అన్నారు. అందు గురించి మీరు స్టార్ పెట్టుకోండి అని చెప్పారు. స్టార్ పెట్టుకోండి అంటే అది రహస్యం అవసరం. సో అందు గురించి దాన్ని ఏమన్నారంటే అప్పుడు వీడు వేరు అన్నారు. దాన్నే శిశువుగా పుట్టడంగా చెప్తారు. దాన్నే మనకి 5 pointed స్టార్ అంటే దీనికి చాలా సీక్రెట్స్ ఉన్నాయి. అసలు దాన్ని తెలియనటువంటి వాళ్ళు ఊరికే అదేదో December 25th వస్తుంది కాబట్టి దానికి స్టార్ పెట్టుకోవాలని, లేదా ఉత్తరాయణ పుణ్యకాలం, ఇదంతా అలా చాలా విషయం మకరం అనేటువంటిది వచ్చేది. సో ఈ 5 అనేటువంటిది ఇక్కడ చెప్పినటువంటి పాయింట్ లో ఈ 5 సీక్రెట్స్ వాడికి ఇవ్వడం అనేటువంటిది ప్రధానమైనటువంటి విద్య అన్నారు. దాన్ని ఈ విద్య అనేటువంటిది వాడికి అందివ్వడం చేత వీడు ఏమవుతాడంటే ఫారెన్ ఆస్పెక్ట్ నుంచి లైఫ్ ఆస్పెక్ట్ వీడు టర్న్ అవుతాడు. ద టెంపుల్ కెన్ బి గ్లోరిఫైడ్ అండ్ ద వర్డ్ బి అటర్డ్ ఫోర్త్ within a chamber of life-giving force and not of death. Through death to life, from struggle in the dark to building in the light. Such is the plan. Death to life. Such is the plan. Plan ఏమంటే నేను చనిపోతానని అనుకునే వాడికి నువ్వు చనిపోరానైనా నువ్వు శాశ్వతుడివి అని చెప్పడం. అది డెత్ టు లైఫ్ అని చెప్పడం. సో అది ప్లాన్ ఆఫ్ వర్క్ ఇక్కడ. అందు గురించి మాస్టర్ శ్రీ గారి యొక్క కార్యక్రమం అంతా కూడా అది ప్రధానంగా. యు ఆర్ ఎటర్నల్. Thus do we enter into life, that is death. Pass onward through the door
whose pillars remain stand there forever as a sign of strength and truth divine. రెండు పిల్లర్స్ ఉంటాయి ట్రూత్ డివైన్. ఈ రెండు పిల్లర్స్ గా వీడి యొక్క పాస్ ఆన్ అవడం అంటుంటుంది. ఈ రెండు పిల్లర్స్ దేనిలోకి తీసుకెళ్తాయంటే వీటిని ట్రూత్ డివైన్ లోకి తీసుకెళ్తాయి. whose pillars remain stand there forever as a sign of strength and truth divine. స్ట్రెంగ్త్ ట్రూత్ గా చెప్పారు. దీన్నే ఇంకొక పరిభాషలో ఏమంటారంటే సబ్జెక్టు అండ్ ఆబ్జెక్ట్ అంటారు. రెండు పిల్లర్స్ ఉంటాయి. ఒక బొమ్మ ఉంటుంది మీకు, చాలా బాగుంటుంది అది, క్యారెట్ కార్డులోనే, అది కూడా మళ్ళీ అది రెండు పిల్లర్స్ ఉంటాయి. ఆ రెండు పిల్లర్స్ కి పైన సన్ అనేవాడు ఉంటాడు, సన్ ఉంటాడు. ఈ రెండు పిల్లర్స్ ఉంటాయి. ఈ రెండు పిల్లర్స్ కి యువతల ఒక స్కార్పియన్, ఒక ఇవి, ఈ జంతువులన్నీ ఉంటాయి. ఇవి వాటిని అలా చూస్తుంటాయి. అంటే ఏంటి, ఈ పర్సనాలిటీ ఆస్పెక్ట్ లో వీడు స్కార్పియన్ గా ఉంటున్నటువంటి వాడు వీడు చక్కగా ఈ మకరం అంటుండే విద్య అంటే అభ్యాసం చేయడం చేత వీడవుతాడంటే ఈ టూ పిల్లర్స్ ద్వారా అందుతున్నటువంటి జ్ఞానమును వాడు పొందుటకి చేయబడేటువంటి సాధన ఇదంతా కూడా. సో అది బొమ్మ అందులో ఇచ్చినటువంటి డైరెక్ట్ లో. సో దాన్ని ఇక్కడ ఏమని చెప్తున్నారంటే ద ట్రూత్ డివైన్ అన్నారు ఒకటి, ఇంకొక పిల్లర్నేమో స్ట్రెంగ్త్ అన్నారు. thus do we enter quick within the tomb and die. Thus are we raised again upon a word divine, upon a fivefold sign, and springing forth we live. అందులోకి వెళ్ళాడికి వీడు చనిపోతాడండి, వాడు ఉంటాడండి, అదే అక్కడ డెత్ అండి. వీడుండడు ఇంకా వాడే ఉంటాడు అనమాట. దాన్ని డివైన్ అనమాట. ఏ వర్డ్ డివైన్ అపాన్ ఏ ఫైవ్-ఫోల్డ్ సైన్ అన్నారు. సో అప్పుడు వీడు ఎలా ఉంటాడు, ఏ వర్డ్ డివైన్ అపాన్ ఏ ఫైవ్-ఫోల్డ్ సైన్. ఇది జరుగుతుంది. దెన్ ఇన్ రిలేషన్ టు హ్యుమానిటీ ద వరల్డ్ కామెంటరీ సైజ్ ఇదే విషయాన్ని ఇంకొక రకంగా ఇక్కడ ఎక్స్ప్లెయిన్ చేశారు. సో ప్రధానంగా ఈ ఫైవ్-ఫోల్డ్ వివరం అంటే చాలా మనం మకరము, విద్య, రహస్య విద్య, ఇదంతా కూడా దానికి సంబంధించినటువంటి కార్యక్రమం ఇదంతా. అది నెక్స్ట్ లెసన్ ఇస్ cyclic manifestation. So the word proceeds, the rays stream forth in. So ఈ rays అంటే ఎలా పనిచేస్తుంది అంటే, number 1 is a solar cycle such as the present one, in which the second ray of love wisdom is the major ray and all the others are but subsidiary to it. So ఈ solar cycle ప్రస్తుతం ఉంటుంది solar cycle. ఇంతకుముందు ఉన్నటువంటి ఫస్ట్ సైకిల్ మన ఇనిషియేషన్ మనం సోలార్ లో చెప్పుకున్నాం. అప్పుడు ప్రధానంగా పనిచేస్తున్నటువంటి రే యాక్టివిటీ ఏంటంటే థర్డ్ రే యాక్టివిటీ. ప్రస్తుతం సూర్యుడు ద్వారా పనిచేస్తున్నటువంటి యాక్టివిటీ ఏమిటంటే సెకండ్ రే యాక్టివిటీ, దట్ ఈస్ లవ్ విజ్డమ్. నెక్స్ట్ సోలార్ సిస్టమ్ లో ఏర్పడేటువంటి యాక్టివిటీ ఏమిటంటే ఫస్ట్ రే యాక్టివిటీ, దట్ ఈస్ ద విల్ ఆస్పెక్ట్. ఇది మనకి ఆ పుస్తకంలో చదువుకున్నాం. ఇక్కడ ఆ పాయింట్ మళ్ళీ మనం చెప్పారు. సెకండ్ పాయింట్ ఏంటంటే ఏ ప్లానెటరీ సైకిల్, సోలార్ సైకిల్. అది అంటే ఈ సోలార్ ఉన్నంతకాలం ఈ సెకండరీ యాక్టివిటీనే భూమి మీద పనిచేస్తుంది. అది కాదు ప్లానెటరీ సైకిల్ ఒకటి. ఈ ప్లానెట్ కూడా ఒక సైకిల్ ఉంది దానికి. అదేమిటో చెప్తున్నారు. సైకిల్ such as those we have just considered in connection with the races, the five above enumerated and their 5 controlling rays. ఇందాక చదువుకున్నటువంటి అంటే సెకండ్ అండ్ సెవెంత్ రేస్ కాకుండా మిగిలిన 5 రేస్ ఏదైతే ఉన్నాయో, సో ఆ 5 రేస్ యాక్టివిటీ అంటుండేది భూమండలం మీద అంటే ఫారెన్ ఆస్పెక్ట్ నుంచి లైఫ్ ఆస్పెక్ట్ అంటుండేది జీవులకి అందించడం అంటుండేది, దట్ ఈస్ వన్ ప్లానెటరీ సైకిల్ గా చెప్పారు. సో మిగిలిన 5 రేస్ ఈ భూమి మీదకి ఇవ్వబడినటువంటి యాక్టివిటీగా చెప్పారు. అలా గుర్తుంచుకోవచ్చు. థర్డ్ పాయింట్ ఇస్ సైకిల్స్ కనెక్టెడ్ విత్ ద 12 signs of the zodiac. There are primarily 2 in number. These are primary. సో 12 signs of zodiac ఈ సౌరమండలాన్ని నడుపుతున్నటువంటి వాళ్ళు పైన అవి 12 signs of zodiac. ఈ సైన్స్ ఆఫ్ జోడియాక్, ఈ 12 signs of zodiac అంటే ఈ సౌరమండలాన్ని వీటినన్నిటిని కూడా ఇచ్చేస్తున్నాయి. అవి ఎలా వాటి యొక్క ఇన్ఫ్లుయెన్స్ అన్నింటిని చేస్తున్నాయంటే, ఫస్ట్ వన్ ఇస్ దోస్ విచ్ ఆర్ కనెక్టెడ్ విత్ ఏ కంప్లీట్ zodiacal round about 25,000 years. 25,000 years complete round of the zodiac అన్నది, which are connected with a complete zodiacal round. సో ఈ కనెక్టెడ్ విత్ ఈ కంప్లీట్ zodiacal round ని 25,000 years గా చెప్పారు. అంటే ఏమిటి, ఒక్కొక్క జోడియాక్ ఈ సౌరమండలం మీద ప్రభావం చూపించడం. అలా 12 రాసులు ఈ సౌరమండలం మీద ప్రధానం చూపించడం అంటే యాక్టివిటీ 25,000 సంవత్సరాల యాక్టివిటీ. అది ఒక సైకిల్ అన్నది. ఇంకొక సైకిల్ ఏమిటి దీంట్లో అంటే, దోస్ విచ్ ఆర్ కనెక్టెడ్ విత్ ఈచ్ ఆఫ్ ది 12 signs
and which come in and out of manifestation approximately every 2100 years. So ఇది ఒక 25,000 years యాక్టివిటీ ఒకటి. ఇంకొక యాక్టివిటీ ఏమిటి, ప్రతి రాశి కూడా ఒక 2100 సంవత్సరాలు ఈ భూమండలం మీద దాని ప్రభావం చూపుతూ ఉంటుంది. ఆ 2100 సంవత్సరాలు ఆ రాశి యొక్క ప్రభావం ఈ భూమి మీద పడుతూ ప్లస్ మిగిలిన రాశులు అందులో భాగాలుగా పనిచేస్తూ వస్తాయి. ఈ 2100 years లో ప్రధానంగా ఇప్పుడు నడుస్తున్నటువంటిది కుంభరాశి. ఈ కుంభరాశితో పాటు మిగిలిన రాశులు కూడా వాటి యొక్క క్లాసెస్ గాను వాటి పార్ట్స్ అన్నట్టు ప్లే చేస్తుంటే ప్రధానంగా కుంభయుగం అనేటువంటిది ఈ భూమండలం మీద ఏర్పాటు చేస్తుంది. ఇంతకుముందు అన్నటువంటి మీనయుగం అది అయిపోయింది, ఇప్పుడు ప్రస్తుతం కుంభయుగం. ఇది ఎన్నాళ్ళు అంటే 2100 సంవత్సరాలు. ఇది దాన్ని ఒక సైక్లిక్ మేనిఫెస్టేషన్ అన్నారు. ఇది విత్ రెస్పెక్ట్ టు astrological, that is sun signs. Next point ఏంటంటే those cycles when certain races are in power for a period of racial evolution, such as the 5 major racial periods to which we have referred to, which where certain races are in power for a period of racial evolution. మనం ఇంత చదువుకున్నటువంటి 5 races RACE races అవి ఎవాల్వ్ అవ్వడానికి కొన్ని RAYS రేస్ మనం చెప్పుకున్నాం. ఏ రేస్ కి ఏ రే, సో అవి ఒక సైకిల్ చెప్పారు. ప్రస్తుతం నడుస్తుంది ఆర్యన్ రేస్. ఈ ఆర్యన్ రేస్ అనేటువంటిది 3rd క్లాస్ అనుకోండి. 3rd క్లాస్ పరిపూర్ణ అవడం అనేటువంటిది ఒక సైకిల్. ఈ సైకిల్లో ఆర్ఏ యాక్టివిటీ అనేటువంటిది ప్రధానంగా పనిచేస్తూ మిగిలిన రేస్ కూడా భాగాలుగా ఉంటుంటాయి. బట్ ప్రధానంగా ఆర్ఏ అనేటువంటిది పనిచేస్తూ ఇది అప్లిఫ్ట్ చేయడం అంటే ఇది ఒకటి. నెక్స్ట్ ఇస్ the lesser cycles in and out of manifestation as referred to earlier in this exercise. కొన్ని లెస్సర్ సైక్లింగ్ ఇన్ అండ్ అవుట్ ఆఫ్ మేనిఫెస్టేషన్, కొన్ని సైకిల్స్ ఉంటుంటాయి, అవి మేనిఫెస్ట్ అవుతుంటాయి మళ్ళీ వెళ్ళిపోతుంటాయి. ఈ రకంగా కొన్ని సైకిల్స్ అంటే కొన్ని నడుస్తున్నాయి. ఇవి ఒకటి అంటే కొన్ని భూమండలాల్లో ఏర్పడుతుండడం వెళ్ళిపోతుండడం, ఇవన్నీ కూడా కొన్ని ప్లానెటరీ ఆస్పెక్ట్స్ ఏర్పడుతుండడం వెళ్ళిపోతుండడం, ఇలాంటివన్నీ కూడా చెప్పారు. ఇంకొకటి ఏంటంటే 6th point is cycles of ray activity which are determined by their numerical figures. కొన్ని సైక్లికల్ యాక్టివిటీస్ అవి ఈ రేస్ కింద న్యూమరికల్ ఫిగర్స్ కి జరుగుతుంది. అంటే ఉదాహరణకి ఫస్ట్ రే అనుకో, అది 100 years, 1000 years, 1 lakh years, 10 years అలా 1 యాక్టివిటీ. అలా లేదా 7th రే అంటే 700 years, 7 years అలా ఇది పనిచేస్తుంది. దీని గురించి ఇంకొంచెం వివరాలు మనం నెక్స్ట్ క్లాస్ లో కంటిన్యూ చేస్తాం. ఈ రకంగా సైక్లిక్ మేనిఫెస్టేషన్స్ అంటే ఈ భూమండలమే జరుగుతుంది. అది స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహీషా గో బ్రాహ్మణేభ్యః శుభమస్తు నిత్యం. లోకాః సమస్తాః సుఖినో భవంతు. లోకాః సమస్తాః సుఖినో భవంతు. లోకాః సమస్తాః సుఖినో భవంతు. ఓం శాంతి శాంతి.